আজিয়াত্তুন এক সাপ্তা আগে ফইয্যন্ত আঁরার গির্জার গাছ অলে, বাঁশ অলে, আঁরার গির্জার কঙ্কর ফাত্তর অলে মনুষ্যর কণ্ঠ দিয়েরে হাঁদের দে উগ্গা শব্দ, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন। এভাবে কণ্ঠ দিয়েরে হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আঁর লাই হনোদিন গাছে বাঁশে ন হাঁদিল, আঁর লাই হনোদিন ফাত্তরে ন হাঁদিল, দেওয়ালে ন হাঁদিল। ইবা হন হুসাইনর লাই হাঁদের দে? অ খোদা, ইবা হন বড় হোয়াইল্যা হুসাইন, ইবারে গর্ভ ধারণ গইজ্যে দে ইবা হন বড় হোয়াইল্যা মা, ইবারে জন্ম দিয়ে দে ইবা হন বড় হোয়াইল্যা বাপ, ইবারে আদর গরি সোহাগ গরি এত সুন্দর নাম দিয়ে দে ইবা হন বড় হোয়াইল্যা বুজুর্গ। আল্লাহ, হুসাইন ইবারে যদি হনোদিন ফাই, আঁই সারা জিন্দেগির হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এক নজর চাইয়ুম আঁই। আজিয়া দেখি দে, হঠাৎ গরি আঁরার গির্জার হাঁদানি বন্ধ অই গেইয়ে। তার মানে যে হুসাইনর লাই তারা হাইন্দে, ইবা বরাবর আঁরার গির্জার ফাশে আই গেইয়ে। এতল্লাই সারা জিন্দেগির হামাই বেগ্গুন দি ফেলাই। এহন এই রাইতভর আঁই ইবারে মহব্বত গরি চাইয়ুম। তহন গোসল মিক্কা এক্কান জাগাত রাইক্কি। রাখিয়েরে একবারে গোসল গাসল গরি আতর গোলাপ লাগাই, একবারে নোয়াজ ফরে দে এডিল্যা গরিয়েরে চাই রই। চাই দে বাড্ডো দি হাঁদের দে উগ্গা দুয়া মাইয়াফোয়া ন। 1000 মাইয়াফোয়া অইবো। 1000 মাইয়াফোয়ার কণ্ঠ। হাঁদের দে, বড় বেশি বেশি হাঁদের, ফুল্লে ফুত, অ হুসাইন, হই হই হাঁদের দে। এনে হানতে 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 ইন গির্জার ভিতরে যেত্তে গলি গেল গই। দেখের দে এডে হনো মানুষ নাই, জন নাই। হাঁদের দে এগুন বেগ্গুন গুরু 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 ফক্কি, ফক্কি অল বেগ্গুন মাইয়াফোয়ার কণ্ঠ দিয়েরে হাঁদের। আর উগ্গা ডঁর মিক্কা ফক্কি আইয়েরে ইমাম হুসাইনর চেহারারে বেড়াই ধরিয়েরে উগরে হাঁদি উঠে, ফুল্লে ফুত, অ হুসাইন, আঁই চোখ দুনো হাডি রইয়ি যে না, হন আইস্যি একবার চোখ খুলি চঅ না। অ ফুত, তোঁয়ার হইলজার টুরা মা ফাতেমা আইস্যি দে। একবার চোখ দুনো খুলি চঅ। তোঁয়ার মা খাতুনে জন্নত ফাতেমা আইস্যি দে ফুত। অ ফুত, তুঁই আঁরার চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নূর নবীর চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নানা জানরে আজিয়া নানা জানর দ্বীনরে জিন্দা গরি দিয়ো, ইসলামরে জিন্দা গরি দিয়ো, কিয়ামত ফইয্যন্ত ইমানদারর কলবত আঘাত গরি দিয়ো। তোঁয়ার হতা হইলে ইমানদার বেড়া বেড়া হাঁদিবো। অ ফুত, তুঁই এডিল্যা মকবুলে আম, সমস্ত ইমানদারর হাছে তুঁই কবুল অই গেইয়ো, বড় গরি হঅ সুবহানাল্লাহ। আজিয়া 1400 বছর হাইন্দে মানুষ, কিয়ামতর ফজর ফইয্যন্ত এডিল্যা ইমাম হুসাইনর লাই হাঁদিবো। ইমাম হুসাইন মকবুলে আম, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, আঁই আজিয়া আইস্যি দে ন, আঁই গতকাইল্যা আইস্যিলাম ময়দানে কারবালাত, যেডে তুঁই ঘোড়ার ফিডর উত্তুন ফরিলে দুখ ফাইবা দে। অ ফুত, জাগা ইয়ান গম গরি ফরিষ্কার গইজ্যি দে আঁই খাতুনে জন্নতে। আঁর ফুতে দুখ ফাইবো দে। আজিয়া তোঁয়ারে পাদুরি সাজাইয়েরে গির্জার ভিতর রাইক্যি দে। আঁর রুহ টানের দে। আঁই গির্জার ভিতর আই গেইয়ি দে আঁর হইলজার টুরা ফুতরে চাইবার লাই। বড় গরি হঅ সুবহানাল্লাহ। এক্কিনি গরি চোখ দুনো খুলো। আম্মা জানরে এক নজর চঅ। আলাদা ফোয়ার ডইল্যা বেট্টা অই ফরি রইয়্যে। চোখ ন খুলের। ঠোঁডে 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 ফক্কি ইউন চুম দি দিয়েরে যারগই। সুবহানাল্লাহ। এ দল বাইর অনর দেরি নাই। আরেক দল আইস্যে দে ফুরুষর কণ্ঠ দি হাঁদি হাঁদি। এনে গলইয়্যে, 1000-র উঅরে অইবো। এগুনে আস্তে গরি উগ্গা চেহারা বেড়াই বেড়াই ধরি হদ্দে, ও হুসাইন, চোখ দুনো কিল্লা হাডি রইয়্যো দে? হন আইস্যি, একবার ন চাইবা না? তোঁয়ার বড় ভাই ইমাম হাসান আইস্যি যে। অ ভাইজান, তুঁই এত বড় ধৈর্যর ফাআর কেনে হঅ? এতাইন সবর কেনে গরি তাইল্লান? তোঁয়ার চোগর সাম্মে বুগর ভুতরে আলী আসগর শহীদ, তোঁয়ার সাম্মে আলী আকবর শহীদ, তোঁয়ার সাম্মে কাসেম শহীদ, তোঁয়ার সাম্মে মোহাম্মদ বিন জয়নব শহীদ, তোঁয়ার সাম্মে মুহিব্বানে আওলাদে রসুল বেগ্গুন শহীদ। তারফরও তুঁই কেনে ইমানর উঅর অটল? 1 মিনিটর লাই ফিছা ন যঅ, এজিদরে মানি লই ন ফারো। ভাইরে, খালি কিয়ামতর মাঢত আর হনো কিছু ফরিচয় দিতাম ন। এক্কান জিনিস ফরিচয় দিম দে, আল্লাহ, আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। সুবহানাল্লাহ। আওলাদ অলে ফখর গরের ইবার লইয়েরে। একবার চোখ দুনুয়া খুলো, ন খুলের। চুম দি, আদর গরি, ননাই গরি যারগই। এনে আরেক দল গলইয়ে দে, তাও ফুরুষর কণ্ঠ। ইবা আইয়েরে আজা গরি ইবারে ধরি ঠুট ইবারে চুম দি, হাঁদি উডি ডাক দি, ফুল্লে ফুত, ইমামে হুসাইন, চোখ কাড়ি ন থাইক্কো, হন আইস্যি চঅ না, তোঁয়ার আব্বাজান মৌলা আলী শেরে খোদা আইস্যি দে। অ ফুত, তোঁয়ার মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাইজান মদিনা শরীফত্তুন আইস্যে। আঁই মদিনা শরীফত্তুন ন আই, আঁরে 1 বছর আগে আঁর খোদায় আনিয়েরে এই নজফর জমিনর ভুতর শোয়াই দিয়ে দে, তোঁয়ারা ফুজি লইয়েরে আইলে এডে অকাতরে শহীদ অইবে দে। শহীদ বেগ্গুনরে আঁই বুগত লইবাল্লাই আল্লায় আঁরে আনি শোয়াই রাইক্যে। অ ফুত, ওসমান জিন্নুরাইন মদিনা শরীফ, ফারুক আজম মদিনা শরীফ, সৈয়দনা আবু বকর সিদ্দিক মদিনা শরীফ। কিন্তু আঁই মৌলা আলী শেরে খোদা নজফর জমিন। আঁর লাই মদিনা শরীফর মেডিত্তুন, আঁর হইলজার টুরা হুসাইন, আঁর হইলজার টুরা হুসাইনর আওলাদ অল, ইন আঁর বুগত দিয়ে দে খোদায়, এতাল্লাই আঁরে শোয়াই ফেলাইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, এক্কানা গরি চোখ খুলো, আব্বাজানরে চঅ, চঅ একবার। চোখ ন খোলে, বেট্টা অই ফরি রইয়্যি। বউত হতন কান্নাকাটি গইল্যো। সোয়াগ গরি মৌলা আলী শেরে খোদা বাইর অই গেল। এবার ফজরর আজানর টাইমর, এত মাথা মাথা তো ফোয়াইনর মাঝে উগ্গুয়া বুড়া মানুষ বই ন ফারে। এত বড়। এডে হনো হানাও নাই, ফিনাও নাই, চাও নাই, বিস্কুটও নাই, বিড়িও নাই, সলইও নাই। শুধুমাত্র নুরুন্নবীর আওলাদর প্রেমর মাঝে যে অনরা বইস্যন, ইয়ানর জজা এক্কান শুধু, দুনিয়াত্তুন বেঈমান অইয়েরে যাইতাম ন, لا يخرج من الدنيا إلا بالإيمان। এই প্রত্যেকে অন্তরর মহব্বত লই যদি আওলাদে রসুলরে ভালোবাসে, আল্লাহর রহমতে তারা দুনিয়াত্তুন যাইতে বলে ঈমান লইয়েরে যাইবো, ঈমানর গ্যারান্টি আছে, বড় গরি হঅ সুবহানাল্লাহ। ঈমান লইয়েরে যাইতে। সুন্নি দেই, নুরুন্নবীর আওলাদরে ভালোবাসন দেই। হদ্দুর দূরত্তুন দূরত্তুন আঁডি গাড়ি ভাড়া দি এডে আইয়েরে মাহফিলত বই রইয়্যন সেট্টা ফারি। হত সম্মানী মানুষ ঘরর মধ্যে সোফাত বইয়্যন। এডে আইয়েরে সেট্টা ফারি মেডিত বইস্যন। এই ধরনর ভক্তি, এখলাস, মহব্বত, ভালোবাসা আঁর নুরুন্নবীর হকত আল্লায় কবুল গরুক। এন্তেজামিয়া কমিটি যেতুকুন টাকা পয়সা খরচা গইজ্জে, আল্লাহ তারার টাকা পয়সার ভিতরে অফুরন্ত বরকত দান গরুক। আজিয়ার এই নুরানি ইমানি মাহফিল উভয় জগতত আল্লাহ আঁরাল্লাই নাজাতর উসিলা গরি দঅক। খাস গরি মওতর বিছানত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক। ইমামে হুসাইন রাদিয়াল্লাহু তাআলা আনহু এবং আওলাদ অল বেক্কুনরে শহীদ গরি দনর ফরেও দাড়িওয়ালা, টুপিওয়ালা, দিলওয়ালা, কুলুবওয়ালা, আজানওয়ালা, একামতওয়ালা। আল্লাহ, নবীর আওলাদর শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইয়ে। নাউজুবিল্লাহ। ঘোড়া দৌড়াইয়ে দে লাশর উদ্দি। তারা ইচ্ছে মতো নবীর আওলাদরে বেইজ্জত গইল্লো, ইচ্ছে মতো জুলুম গইল্লো। এর ফরেও তারা হুজুরর আওলাদর নুরানি সর মোবারক লইয়েরে নেজার উঅর গাঁথি গাঁথি, বল্লমর উঅর গাঁথি গাঁথি তারা লইয়েরে তারা বিরাট মিছিল সহকারে স্লোগান দি দিয়েরে দামেস্কত যারগই দি এজিদত্তুন মোটা অঙ্কে, মোটা অঙ্কে ফুরস্কার লইবেল্লাই। বড় গরি হঅ নাউজুবিল্লাহ। হত বড় জালেম অল দেইক্কন নি? যাইবার সমত হদ্দুর গেইয়্যের, এক বুড়ো মানুষ, জলিলুল কদর সাহাবা, নুরুন নবীর সাহাবা বুলি হঅর ইবারে, বয়স 95 বছর অইবো। ইবা নামাজ ফরিয়েরে শুইতো গেইয়্যে যে, এ ফথর মইধ্যে বিকট আওয়াজ উনদ্দে, এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। নাউজুবিল্লাহ ন হইবা? এজিদর বিজয়, ইমাম হুসাইনর ফরাজয়। এজিদি সৈন্য অলে স্লোগান দেদ্দে। এই এজিদর ইন্দি যেতুকুন এই রক্ত প্রবাহিত অইয়েরে আজিয়া 1400 বছর ফরেও এজিদর ফক্ষে স্লোগান দইন্যে বাইরে গেইয়্যে। অইয়্যে না? ফিরসাব বলে, ফিরসাব। বাড়ি অইয়্যে দে বরিশাল, বরিশাল না হডে হনো জানে, চরমোনাই হয়, চরমোনাই। আঁই বরিশাল না? আঁই নাম দি দে সর্বদাই। এ সর্বদার ফির, ইতার নাম বলে ফজইল্যা। ইতা হদ্দে এজিদ 100 রাকাত নামাজ পড়তেন। এজিদ আমিরুল মুমিনিন ছিলেন। ডঁর গরি হইবেন নাউজুবিল্লাহ। এজিদ হাফেজে কোরআন ছিলেন। এজিদ তাহাজ্জুদ গুজার ছিলেন। এজিদের গুণের কোনো অভাব ছিল না। আচ্ছা, ফিরে যদি ইন হয়, মুরিদ অলে ন হইবো? চট্টগ্রামত যদি হনো উগ্গো ফির এডিল্যা হইয়ে দে অয়, চট্টগ্রামবাসী ইতারে মারি ফেলাইবো। ইনি ইক্কা যে ইসলাম ন আইয়্যে। এতাল্লাই ইতারা ইন হইয়েরে জারিত্তে না। ইতে উগ্গা হাফিজুর রহমান কুয়াকাটা বলে, কুয়াকাটা। মেট্টেল্লেরি। ইতে হদ্দে কারবালার প্রান্তরে যতগুলি ঘটনা ঘটছেন, কোনো ঘটনাতে এজিদ সম্পৃক্ত ছিল না। অথচ আকাবেরে আহলে সুন্নত অলে যারা ইতিহাস লেইক্কে, আকাবেরে আহলে সুন্নত, ইতারা এজিদি সৈন্য তো বেগ্গুনরে দায়ী গইজ্জে, তবে ফাঁচজনরে বেশি দায়ী গইজ্জে। ফাঁচজনরে বেশি দায়ী গইজ্জে দে, এর মইধ্যে 1 নম্বর অইলদে এজিদ। খেয়াল রাইক্কো, 2 নম্বর উবাইদুল্লাহ বিন জিয়াদ, 3 নম্বর আমর বিন সাদ, 4 নম্বর শিমর বিন জিলজাউশন, 5 নম্বর খাওলি বিন এজিদ। এই ফাঁচজনরে বেশাবেশি দায়ী গইজ্জে। তইলে 1 নম্বর যেডে এজিদ, এডে ইন ইয়া এজিদরে বাঁচাইবাল্লাই তৈয়ার অইয়্যে। অরা দোজান অইনে বইস্যুন, হষ্ট ফাইবেন। অর বাড়িত বইস্যে তো ফোয়াহালে সেট্টা বাড়ি, এডিল্যা গরি বইয়্যো। খানিক্ষণ এক্কে এক্কে গইজ্জাইলে আতে ফেট ফরদ্দে, বিশ্বাস গরন। এতাল্লাই সেট্টা বাড়ি বইয়্যো। হনো অসুবিধা অইতো ন। এবার আইয়্যো না কি হই? এই সর মোবারক ইন লইয়েরে যেত্তে যারগই, তো বুড়ো মানুষ ইবা ঘরত্তুন নেইলি ঘাডর আগাত আইস্যে। অভাব দেখেদ্দে, 20-22 হাজার সৈন্য, বেগ্গুনর শরীরে রক্ত, আগাগোড়া রক্ত ভিজি গেইয়্যে দে, 3 দিন ফইয্যন্ত আসমানত্তুন রক্তর বিষ্টি ফইজ্যে যে, এজিদি সৈন্য বেয়াগ্গুন ভিজি গেইয়্যে দে, রক্ত। এডে নেজার উঅর, বল্লমর উঅর কিছু সর মোবারক লইয়েরে এজিদর পক্ষে স্লোগান দি দি যারগই। তই ইবা আতিক্কে দুনো চকুর ফানি ফেলাই হদ্দে, আল্লাহ, আল্লাহ, 61 হিজরিত এই ঘটনা ঘটিবো দে, ইন সৈয়দুর রাবি হযরতে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু জানে। আল্লাহর ওলি অলে এলমে গায়েব জানে। এতাল্লাই মসল্লাত বই বই হাইন্দতো দে, খুদারে, তোর নবীর আওলাদ অলর গলার উদ্দি খঞ্জর চালাইবো দে, তোর নবীর আওলাদ অলরে ফানি বন্দি গরিয়েরে মারি ফেলাইবো দে, তোর নবীর আওলাদ অলর শরীলর উদ্দি হাজার হাজার ঘোড়া দৌড়াইবো দে। আল্লাহ, এগিন আঁই চোগে কেনে বরদাস্ত গইজ্যুম হ। আল্লাহ, আঁই বুড়ো অই গেইয়ি গই, আঁত্তে আর বল খল কিছু নাই। আল্লাহ, তুই আঁরে 59 হিজরিত এক্কানা মউত্তান দি ফেলাইলি। আল্লাহ, আঁই এ ঘটনা চোগে দেইখতাম ন। আল্লাহ, তুই 2 বছর আগে আঁরে মউত্তান দি ফেলা। বড় গরি হ, সুবহানাল্লাহ। আল্লাহ, তুই আঁরে মউত দান গরি দে। মউত তোয়াইয়্যে দে, নুরুন নবীর আওলাদর প্রেমত মউত তোয়াইয়্যে দে। সাইয়েদনা আবু হুরায়রা, যিবা বেগ্গুনত্তুন বেশি হাদিস রেওয়ায়েত গইজ্যে। বড় গরি হ, সুবহানাল্লাহ। আ খোদা, এই ঘটনা ইয়ান। এন হই, তেই ফিছে ফিছে যার। হদ্দে ইন বেগ্গুন আওলাদে রসুল, ইন বেগ্গুন খাতুনে জন্নতর ফুল, বাগানর ফুল। আঁই এই ফোয়াইন লড়াইতে হইদ্দে। আঁই ফিছে যগ্গুই। বুড়া বুড়ি অল আগদি আইয়্যুম। ফোয়ায় মাতিলে আঁই ওয়াজ গরি মজা ফাইয়্যুম না। খেয়াল গইজ্যুন। আঁর ওয়াজ ইন সিটাইঙ্গে দে, সিটাইঙ্গা মাইনষে ভালোবাসে। বারগুনে ন বুঝে, তারফরও আগর ইউন ইতায়। কিচ্ছু ন বুঝে সিটাইঙ্গে কথা। আর আঁইও সিটাঙর বাদ দিবো যেবেলে রাজি ন। ইয়ান বারোলিয়ার দেশ, এডে সুন্নি বেশি, এডে মজাও বেশি। বারে এডে হনো মজা নাই উদো। আইয়ো না, কি হইতাম চাইলুম। চাই যে ইমামে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর হতার উঅর ভিত্তি গরি হযরত যায়েদ ইবনে আরকম রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁই আর ঘরত যাইতাম ন। আঁই আর বউফোয়ার চেহারাও চাইতাম ন। ভিডা বাড়ির মহব্বত রাইখতাম ন। আঁই আওলাদে রসুলর প্রেমর মইধ্যে বাইরে যাইয়ুম গই। বাস যদি মউত অয়, তইলে ইতারার লয় আঁর লয় হাশর নশর অইবো। এক্ষুনি পরকালরে কেনগরি ভালোবাসের। যাতে যাতে হদ্দুর গেইয়্যে, তেইত্তে মনে মনে খেয়াল অইল দে, হা, আঁই মনে গইজ্যিলাম দে, পৃথিবীর জমিনর মইধ্যে বড় আশ্চর্য ঘটনা অইয়্যে দে, আসহাবে কাহাফর ঘটনা। কিল্লাই? আসহাবে কাহাফ, ইতারা আরো 300 বছর গাতর ভুতর ফরি আছিল। 300 বছর, আরো 300 বছর বাদে, বাদি বাজার সাজার গইত্তো আইস্যে। আবার মাইনষে বেশি আলোচনা সমালোচনা গরের। ইতারা গাতর ভুতর গেইয়্যে। অদে অদে আল্লায় গাতর মুখ ইয়ান নাড়ে দিয়ে। তে ইতারা দে আরো 300 বছর ঘুমত আছিল। ইতারার ফোশাকত হোরর মইধ্যে উইয়ে ন হায়, শরীলত দাগ ন লাগে। তো আঁই আশ্চর্য অইলাম দে, 350 বছর কেনে এক্কই শোয়াত থাইত্তারে। ইয়ান এই বড় আশ্চর্য ঘটনা। এন হদ্দে মনে মনে, এন হদ্দে মনে মনে। তো উগ্গা আয়াত ফরের তেই, أن أصحاب الكهف والرقيم এদ্দুর ফইজ্জন্ত হইয়্যে দে, ওয়ারে ওয়ারে ওই মেজার উত্তে আইয়েরে, বাবলি হাডা চুলঅলা, চেহারা জাফাই গেইয়্যে দে, মেডি অদ্দে রক্ত মিয়ে গেইয়্যে দে, গর্দন শরীফর ইন্দি রক্তর ধারা বই রইয়্যে দে। ইবা হদ্দে ঠুঁট্টুন খুলি, ও আঁর নানার বুড়ো সাহাবা, অনে যিয়ান মনে মনে ভাইবতা লাইগ্গুন যে আসহাবে কাহাফর ঘটনা আশ্চর্য নয়, আঁর ঘটনা ইয়ান বড় আশ্চর্য। كانوا من آياتنا عجبا. আরো হত বছর আগে কোরআন শরীফর আয়াত আইস্যে, আজিয়া আয়াত ইবা প্র্যাকটিক্যাল ইমাম হুসাইনর লয় মিলি গেইয়্যে। ন, ন, كانوا من آياتنا عجبا. ঘটনা আঁরগান বড় আশ্চর্য। কিয়া? আসহাবে কাহাফর কণ্ঠনালী ন হাডে, অক্ষত আছে। আর আঁর কণ্ঠনালী হাডি ফেলাইয়্যে, সর মোবারক ধরত্তুন আলিদা গরি ফেলাইয়্যে। আর এহনো ফইজ্জন্ত আঁই নেজার উত্তে আইয়েরে, উঁশাক্কল বেগ্গিন দিয়েরে, সহি শুদ্ধ ভাবে আল্লাহর কোরআন তেলাওয়াত গরি। আঁরগান অইয়্যে দে বড় আশ্চর্য ঘটনা। চিন্তা গরো নি? কণ্ঠনালী হাডি ফেলাইয়্যে দে, কোরআন শরীফ তেলাওয়াত গরি। তহন সাইয়েদনা যায়েদ ইবনে আরকমে হদ্দে, আঁই মনে গইজ্জিলাম দে, শহীদ অল জিন্দা ইয়ান এনে থিওরি কোরআন শরীফত আছে। কিন্তু শহীদ অল দে জিন্দা, তার প্র্যাকটিক্যাল দেখিলাম দে ইমাম হুসাইন। ইমাম হুসাইন প্র্যাকটিক্যাল। কিয়া ইবা আল্লাহর হতা হর, ইবা আল্লাহর কোরআন শরীফ তেলাওয়াত গরের। সুবহানাল্লাহ। তহন তে আরো মহব্বত বাড়ি গেল। ঠিক আছে, যেবার লয় হতাবার্তা শুরু অই গেইয়্যে, ইবার লয় যাইয়ুম বুঝি, আল্লাহ হডে হডে নে চায়। আঁই জানি দে, হালি আঁর নুরুন নবী মকামে মাহমুদর বিচারপতি যেত্তে অইবো, এত্তে ট্রাইব্যুনাল গঠন গরিবো, ট্রাইব্যুনাল। এডে ফইল্যা বিচার ধরিবো দে এজিদরগান। এই এজিদর বিচার যেত্তে ধরিবো, তহন রাজসাক্ষী তোয়াইবো, নবী হুসাইনর পক্ষে রাজসাক্ষী তোয়াইবো। তহন আঁই আড়হাডাত থিয়াই হইয়ুম দে, ইয়া রাসূলুল্লাহ, 95 বছর বয়সত আঁই এ চোখ দুনুয়া দি দেইক্যি, এজিদি অলে কেন কেন গরি জুলুম গইজ্জে ইমাম হুসাইনর। দেইক্যো নি, ফরহালরে হতিন মহব্বত গরে। তহন তে যারগই, ফিছে ফিছে যারগই। আর হদ্দুর গেইয়্যে, তে আবার ডাক দিয়ে হুসাইনে। সাইয়েদনা হুসাইনে ডাক দিয়ে হদ্দে, ও আঁর নানার বুড়ো সাহাবা, আরেক্কান ঘটনা উনো। কি? أعجب قتلي وحملي. আরো বড় আশ্চর্য অইয়্যে দে, এজিদি অলে আঁরে কতল গরিয়েরে বহন গরি লই যাদ্দে, তারা আঁরে কতল গইজ্জে দে নিচে ফেলাইবার লাই, তারা আঁরে কতল গইজ্জে দে মেডির মাঝে রাই দিবার লাই, কিন্তু আল্লাহর হুকুম চঅ, আঁই এবং আঁর ফোয়াছা বেগ্গুন এহনো এজিদি সৈন্যর মাথার উদ্দি বহন গরি লই যাদ্দে। আঁই এহনো তারার মাথার উদ্দি, আঁরা নিচে দি ন। أعجب قتلي وحملي. বড় গরি হঅ সুবহানাল্লাহ। ইবা জিন্দা না মরা? এডে ইমাম হুসাইন আছে। আঁরার চোগে ন দেখিলেও ইমাম হুসাইনর চোগে আঁরারে দেখে না ন দেখে? ইয়ান দুশমনে রসুল ওয়াহাবি অলে জীবনত বিশ্বাস গরিবো না। আচ্ছা, ইতারে হইবে যে, না বলে, ওডা তোত্তে হাঁদর মইধ্যে ফেরেস্তা দুয়া আছে না? যদি হয় আছে। হনোদিন ন দেখস? না। তো বিশ্বাস কা গইজ্জস? ন দেখস, ঠিক আছে, বিশ্বাস কা গইজ্জস? হদে হাদিস কোরআনত আছে। তে ফেরেস্তা যদি হাঁদর উঅরে থাকে দে ইয়ান বিশ্বাস গরস, তে নবী অল, অলি অল, ইতারা যে আঁরার মাঝে থাকে, ইয়ান কা বিশ্বাস ন গরস? ইনরে হনো বুঝানি যাইবো? বুঝাইলে অইতো ন। ইন অতে বেক অইয়েরে আইস্যি। অত সময় কি অইস্যি? ইনরে জিন্দেগি ভর ডালডা ঘি দি মাজিলেও কি অইবো না? তারফরও ইনরে কিছু ন গেজাইলে আঁরার তো ইমানি খোরাক ন অয়। সালাতুন ইয়া। আইয়ুন। তহন একবার যাতে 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 রাইত প্রায় গভীর অইয়্যে। চাইদ্দে এক কনিসা, কনিসা মানে গির্জা। গির্জার পাশে গিয়ে 20-50 জন মানুষ এই ট্রাঙ্ক রোড ইবার মধ্যে ব্যারিকেড দিয়ে। বাবা, অনরা হডে যাইবেন? হডে যাইবেন? হদ্দে হডে যাইয়ুম, তোঁয়ার হিসাব দঅন ফরিবো না? সাম্মদি তুঁই সরো। নইলে দেইক্কো না, হতগুনরে হডরে তুলি লই, এডে তোঁয়ারার অবস্থা এরকম অইবো। নাউজুবিল্লাহ হঅ। গুন্ডা অল সবসময় গুন্ডা ভাষা হইতো। গুন্ডা অলত্তু ভালা ভাষা হনোদিন পাইতা ন। আর ভালা কথা যিনে হইত জানে, ইনে গুন্ডাই গরি ন জানে। তহন হয় দে, খামোখা ইতারারে উঁয়ারে যদি হাড়িয়েরে নিতে গো চঅ, আঁরা খুশনসিব মনে গরির, আঁরার জিন্দেগি সুন্দর অইবো, আখেরাত সুন্দর অইবো। তবে যাইতে যাইতে না সাম্মুর মিক্কে বাধা আইবো, বউত কঠিন অইবো। হয় দে আঁরা মোটা অঙ্কে ফুরস্কার লইবাল্লাই এজিদর আতত্তুন এই হাডা কল্লা ইউন বেগ্গুন লইয়েরে যাইর গই। নাউজুবিল্লাহ। নাউজুবিল্লাহ। তক তক এখন। হয় দে অবু, তইলে তো তোঁয়ারা হক নাহক ইয়ানল্লা কিচ্ছু দে ন। তোঁয়ারা ফুরস্কার লোভী মানুষ, এ ফুরস্কারল্লা হাডো দে। কিল্লা হাডো দে? এ আঁরার রাঙ্গুনিয়ার মাঝে আডিল্লা হাডাহাডি শুরু অইয়্যে, রোজর রাঙ্গুনিয়া। 5 কোটি দিলে ফেলাই দিয়ুম, 10 কোটি দিলে ফেলাই দিয়ুম। ফেলাই দে তো। আচ্ছা। হয় দে, ফুরস্কার যেত্তে তোঁয়ারা লঅ, আঁরা উগ্গা ফুরস্কার রাক্কি দি, বিরাট এমন এক গাট্টি গুলুসি টিঁয়া, এডে উগ্গা দুয়া টিঁয়া ন, 83,000, দুই ঘড়িয়ে বই আনিতে অইতো ন, গুলুসি টিঁয়া, 83,000 দিনার আছে, এইউন বেগ্গুন তোঁয়ারারে দি ফেলাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। দি ফেলাইয়ুম, হঅ আনিয়েরে দি ফেলাইয়ুম। ফুরস্কার ইন আনি দি ফেলাইয়ুম। হয় দে বা, তুঁই তো বড় ভালা মানুষ। ফুরস্কারগুন আগে ভাগে দি ফেলাইলা। তুঁই আঁরাত্তে কি চঅ বিনিময়? হয় দে দিবা না? হয় দিয়ুম। হয় দে ওই যে বাবলি হাডা চুলওয়ালা, রক্ত top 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 ফরেদ্দে, মেশকো আম্বরত্তুন বেশি রক্তত্তুন খুশবু বাইর অদ্দে। ইবা ফজরর সূর্য উডন ফইজ্জন্তল্লাই আঁরে আমানত দিয়ো। সুবহানাল্লাহ। আচ্ছা, লই যঅ। তবে ওয়াদা বরাবর সূর্য উডিলে দি ফেলাইবে। তুঁই আর কিছু চঅ না? তুঁই বিশাল অঙ্কে ফুরস্কার দিয়ো। আর কিছু চঅ? হয় দিবা না? হয় দিয়ুম। হয় তইলে এই মাইয়াফোয়া বেগ্গুনর মাঝখানে উগ্গা মরতফোয়া আছে অসুস্থ। ইবা রসুলর আওলাদ, ইবার নাম ইমাম জয়নুল আবেদিন, ইবারেও আঁরে আমানত দিয়ো। সুবহানাল্লাহ। দিয়ে। হয় দে আর কি চঅ? হয় দে আরেক্কান চাইয়ুম, দিবা না? হয় দিয়ুম। হয় দে যে সমস্ত মাইয়াফোয়াউনরে ফিচ্ছাতি বাঁধি বাঁধি লই আইস্যো, ইন আওলাদে রসুলর মাইয়াফোয়া, এগুনরে চন্দ্র সূর্য ফইজ্জন্ত ন দেখে। সুতরাং মাইয়াফোয়া ইউনরে তোঁয়ারা এইল্লা গরি বাইন্দো দে, আঁর হইলজা ছিরি যার, কেনে মাইয়াফোয়াউনরে এরি দিয়ো। ফজরত দরকার অইলে আবার বাঁধি ফেলাইয়ো, রাইত্তান আঁই আমানত রাইক্কুম। দিয়ে। হামরা এক্কানত লই যাই হয় দে, অ মা, আঁই তো অতর্কিত হানা ফিনা দি ন ফারি। অনরা এ ঘরগানত আরাম গরো। অনরার উয়ার উগ্গা ফুরুষ ফোয়া আছে, অনরার ফোয়া। ইবা ইমাম জয়নুল আবেদিন, ইবা অনরার মোহরেম, ইবা অনরারে ফাআরা দিবো। এ ঘরগানত অনরা আমানত গরো, আমানত থাকো। আঁত্তে এক্কান এবাদত আছে, বুইজ্জো? আঁত্তে এক্কান এবাদত আছে, ইয়ান আঁরে গরিবাল্লাই দঅ। ইয়ান কি? জামত গরি, বড় গরি, বেশ গরি ফানি লইল। ইমাম হুসাইনর নুরানি সর মুবারকরে সুন্দর গরি ফুছি ফুছি, ফুছি ফুছি ধোয়াই ফেলার। ভালা গরি ধোয়াইয়েরে মেডি বেগ্গিন দূর গরি দের, রক্ত দে বালু মিয়াই দি বেগ্গিন দূর গরি দের। চুল মুবারক আঁচুরাই ফেলার, দাড়ি মুবারক আঁচুরাই ফেলার। এডেদি গর্দন শরীফত থানা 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 রক্ত বাইর অইয়ে দে, ইন বেগ্গিন ধুইয়েরে ফরিষ্কার গরি ফেলার। সুবহানাল্লাহ। সাদা এক্কান কাফনর হঅর লই সোনালি বর্তনর মইধ্যে আতর গোলাপ দিয়েরে রাখি দিল। সুবহানাল্লাহ। তে মাইয়াফোয়া হদ্দে, "ওবা পাদুরি, অনে তো হনো কলমা ন ফরো।" হদ্দে, তে অনে আঁর ভাইয়রে সারা জিন্দেগির হামাই বেক্কুন দিলেন। দিয়েরে আবার লইয়েরে এডিল্যা আদর গইত্তে লাইগ্গুন। ঘটনা কি? আর যারা কলমা ফইজ্জে, গালত দাড়ি রাইক্কে, মাথাত টুপি দিয়ে, অক্ত মজিম আজানে কামত দিয়ে, ইতারা আঁর ভাইয়রে ফানি বন্দি গরি, আজিয়া অকাতরে শহীদ গরি দিয়ে, আর তুঁই আঁর ভাইয়রে সাজাইতে লাইগ্গো। ঘটনা কি? বড় গরি হঅ সুবহানাল্লাহ। ভাই, আল্লাহ কবুল করুক। চাই যে, হদ্দে মা, আজিয়াত্তুন এক সপ্তাহ আগে ফইয্যন্ত আঁরো গির্জার গাছ অলে, বাঁশ অলে, আঁরো গির্জার কঙ্কর ফাত্তর অলে মনুষ্যর কণ্ঠ দিয়েরে হাঁদের দে উগ্গা শব্দ, "আয় হুসাইন, আয় হুসাইন, আয় হুসাইন, আয় হুসাইন।" এভাবে কণ্ঠ দিয়েরে হাঁদের। আঁই আশ্চর্য অইলাম দে, আঁই গির্জার মালিক, আঁল্লা হনোদিন গাছে বাঁশে ন হাঁদিল, আঁল্লা হনোদিন ফাত্তরে ন হাঁদিল, দেওয়ালে ন হাঁদিল। ইবা হন হুসাইনল্লা হাঁদের দে? অ খোদা, ইবা হন বর হোয়াইল্যা হুসাইন, ইবারে গর্ভ ধারণ গইজ্জে দে, ইবা হন বর হোয়াইল্যা মা, ইবারে জন্ম দিয়ে দে, ইবা হন বর হোয়াইল্যা বাপ, ইবারে আদর গরি সোহাগ গরি এত সুন্দর নাম দিয়ে দে, ইবা হন বর হোয়াইল্যা বুজুর্গ। আল্লাহ, হুসাইন ইবারে যদি হনোদিন ফাই, আঁই সারা জিন্দেগির হামাই বেগ্গুন দিয়েরে এক নজর চাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এক নজর চাইয়ুম আঁই। আজিয়া দেখি দে, হঠাৎ গরি আঁরো গির্জার হাঁদানি বন্ধ অই গিয়ে। তার মানে যে হুসাইনল্লা তারা হাইন্দে, ইবা বরাবর আঁরো গির্জার পাশে আই গিয়ে। এতল্লাই সারা জিন্দেগির হামাই বেগ্গুন দি ফেলাই। এহন এই রাইতভর আঁই ইবারে মহব্বত গরি চাইয়ুম। তহন গোসল মিক্কা এক্কান জাগাত রাইক্কি। রাখিয়েরে একবারে গোসল গাসল গরি আতর গোলাপ লাগাই একবারে নোয়াজ ফরে দে এডিল্যা গরিয়েরে চাই রই। চাই দে বাড্ডদি হাঁদের দে উগ্গা দুয়া মাইয়াফোয়া ন। 1000 মাইয়াফোয়া অইবো। 1000 মাইয়াফোয়ার কণ্ঠ। হাঁদের দে, বর বেশি বেশি হাঁদের, ফুল্লে ফুত, অ হুসাইন হই হই হাঁদের দে। এনে হানতে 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 ইন গির্জার ভিতরে যেত্তে গলি গেল গই। দেখের দে এডে হনো মানুষ নাই, জন নাই। হাঁদের দে এগুন বেগ্গুন গুরু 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 ফক্কি, ফক্কি অল বেগ্গুন মাইয়াফোয়ার কণ্ঠ দিয়েরে হাঁদের। আর উগ্গা ডঁর মিক্কা ফক্কি আইয়েরে ইমাম হুসাইনর চেহারারে বেড়াই ধরিয়েরে উগরে হাঁদি উঠে, "ফুল্লে ফুত, অ হুসাইন, আঁই চোখ দুনো হাডি রইয়্যি যে না, হন আইস্যি একবার চোখ খুলি চঅ না, অ ফুত তোঁয়ার হইলজার টুরা মা ফাতেমা আইস্যি দে। একবার চোখ দুনো খুলি চঅ। তোঁয়ার মা খাতুনে জন্নত ফাতেমা আইস্যি দে ফুত। অ ফুত, তুঁই আঁরার চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নূর নবীর চেহারারে উজ্জ্বল গরি দিয়ো। তোঁয়ার নানা জানরে আজিয়া নানা জানর দ্বীনরে জিন্দা গরি দিয়ো, ইসলামরে জিন্দা গরি দিয়ো, কিয়ামত পর্যন্ত ইমানদারর কলবত আঘাত গরি দিয়ো। তোঁয়ার হতা হইলে ইমানদার বেড়া বেড়া হাঁদিবো। অ ফুত, তুঁই এডিল্যা মকবুলে আম, সমস্ত ইমানদারর হাছে তুঁই কবুল অই গেইয়্যো, বড় গরি হঅ সুবহানাল্লাহ। আজ 1400 বছর হাঁইন্দে মানুষ। কিয়ামতর ফজর ফইয্যন্ত এডিল্যা ইমাম হোসাইনল্লাই হাঁদিবো। ইমাম হোসাইন মকবুলে আম, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, আঁই আজিয়া আইস্যি দে ন, আঁই গতহাইল্যা আইস্যিলাম ময়দানে কারবালা। যেডে তুঁই ঘোড়ার ফিডর উত্তুন ফরিলে দুখ ফাইবা দে। অ ফুত, জাগা ইয়ান গম গরি ফরিষ্কার গইজ্জি দে আঁই খাতুনে জন্নতে। আঁর ফুতে দুখ ফাইবো দে। আজিয়া তোঁয়ারে পাদুরি সাজাইয়েরে গির্জার ভুতর রাইক্যি দে। আঁর রুহ টানের দে। আঁই গির্জার ভুতর আই গেইয়ি দে আঁর হইলজার টুরা ফুতরে চাইবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। এক্কিনি গরি চোখ দুনু খুলো। আম্মাজানরে এক নজর চঅ। আল্লাহ, দা ফোয়ার ডইল্যা বেট্টা অই ফরি রইয়্যে। চোখ ন খুলের। ঠোঁডে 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 ফক্কি উন চুম দি দিয়েরে যারগই। সুবহানাল্লাহ। এ দল বাইর অনর দেরি নাই। আরেক দল আইস্যে দে ফুরুষর কণ্ঠ দি হাঁদি হাঁদি। এনে গলই 1000-র উঅরে অইবো। এগুনে আস্তে গরি উগ্গুয়া চেহারা বেড়াই বেড়াই ধরি হদ্দে, ও হুসাইন, চোখ দুনু কিল্লাই হাডি রইয়্যো দে? হন আইস্যি একবার ন চাইবা না? তোঁয়ার বড় ভাই ইমাম হাসান আইস্যে যে। অ ভাইজান, তুঁই এত বড় ধৈর্যর ফাআর কেনে হঅ? এতাইন সবর কেনে গরি তাইল্লান? তোঁয়ার চোগর সামনে বুকর ভুতর আলী আসগর শহীদ, তোঁয়ার সামনে আলী আকবর শহীদ, তোঁয়ার সামনে কাসেম শহীদ, তোঁয়ার সামনে মুহাম্মদ বিন জয়নব শহীদ, তোঁয়ার সামনে মুহিব্বানে আওলাদে রসুল বেগ্গুন শহীদ। তারফরও তুঁই কেনে ইমানর উঅরে অটল? 1 মিনিটর লাই ফিছা ন যঅ, এজিদরে মানি লই ন ফারো। ভাইরে, হালি কিয়ামতর মাঢত আর হনো কিছু ফরিচয় দিতাম ন। এক্কান জিনিস ফরিচয় দিম দে, আল্লাহ, আঁই সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। সুবহানাল্লাহ। আওলাদ অলে ফখর গরের ইবারে লইয়েরে। একবার চোখ দুনু খুলো, ন খুলের। চুম দি, আদর গরি, ননাই গরি যারগই। এনে আরেক দল গলইয়ে দে, তাও ফুরুষর কণ্ঠ। ইবা আইয়েরে আজা গরি বেড়াই ধরি, ঠোঁট বেড়াই চুম দি, হাঁদি উডি ডাক দি, ফুত রে ফুত, ইমাম হুসাইন, চোখ হাডি ন থাইক্কো, হন আইস্যি চঅ না, তোঁয়ার আব্বাজান মৌলা আলী শেরে খোদা আইস্যে দে। অ ফুত, তোঁয়ার মাজান মদিনা শরীফত্তুন আইস্যে, তোঁয়ার ভাইজান মদিনা শরীফত্তুন আইস্যে। আঁই মদিনা শরীফত্তুন ন আই, আঁরে 1 বছর আগে আঁর খোদায় আনিয়েরে এই নজফর জবিনর ভুতর শোয়াই দিয়ে দে, তোঁয়ারা ফুজি লইয়েরে আইলে এডে অকাতরে শহীদ অইবা দে, শহীদ বেগ্গুনরে আঁই বুকত লইবাল্লাই আল্লায় আঁরে আনি শোয়াই রাইক্যে। অ ফুত, ওসমান জিন্নুরাইন মদিনা শরীফ, ফারুক আজম মদিনা শরীফ, সৈয়দনা আবু বকর সিদ্দিক মদিনা শরীফ। কিন্তু আঁই মৌলা আলী শেরে খোদা নজফর জমিন। আঁর লাই মদিনা শরীফর মেডিত্তে ন, আঁর হইলজার টুরা হুসাইন, আঁর হইলজার টুরা হুসাইনর আওলাদ অল, ইন আঁর বুকত দিয়ে দে খোদায়, এতাল্লাই আঁরে শোয়াই ফেলাইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। অ ফুত, এক্কানা গরি চোখ খুলো, আব্বাজানরে চঅ, চঅ একবার। চোখ ন খোলে, বেট্টা অই ফরি রইয়্যে। বউত হতক্ষণ কান্নাকাটি গইল্লো। সোয়াগ গরি মৌলা আলী শেরে খোদা বাইর অই গেল। এবার ফজরর আজানর টাইমত এত মাথা মাথা তো ফোয়াইনর মাঝে উগ্গুয়া বুড়া মানুষ বই ন ফারে। এত বড় ইন, এতাল্লাই আঁর ভাই অলরে আঁই হই দি, অ ভাই, মাইনষে এক্কান সাফাত দঅত ফরাইল, দোয়ান উদ্বোধন গইত্তে এক্কান সাফাত দঅত ফরায়। তোরা যেক্কান বিয়া শাদি গরস, এডে এনগরি ক্লাবর মাইজ্জে লইদ্দে হঅর ফিঁদি ফিঁদি নাচস দে কিল্লাই? ইন রেজা আলী ইন ইয়া বউ হউ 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 হউ। সালাতুন ইয়া। আঁরার যুগত আঁরা উস্তাদ দেইলে ডরে মরি গেই। এ যুগর ফোয়া উস্তাদ মারে দে নে। তোঁয়ারা বড় ভালা ফোয়া জনম দদ্দে। শরম ন লাগে না? শরম হায়া আনো না। মাঝেদি গুরা গরি এক্কান মসলা কই, দরকার আছে। বেঙ্গুরো চিনো নে ইন্দি বেঙ্গুরো? আল্লামা ফুরকান সাব, নঈমী সাব হুজুরর উস্তাদ। তে ইবে বুখারী মুসলিম ফরাইতো। স্বর্ণ মেডেল লই ফাশ গইজ্জে ইবে, স্বর্ণ মেডেল। তে ইবে আবুল ফসিহ, আরবি কথা বেশি শুদ্ধ গরি কইতো। তে ইবে যিত বইস্তো, সারি তলে ইন্ন বইস্তো। ইবারে স্পেশাল এক্কান চেয়ার টেবিল দিতো অফিসত। ঘন্টা গরি আইয়েরে বল ফইলে খাইতো দে কি জানো নি? উগ্গা ফিঁয়াজু। ফিঁয়াজুর বড় অউশ। তো ফিঁয়াজু খার। সাদি, মাইয়াফোয়া উগ্গা, ফোয়া হোলত লইয়েরে এক ফাটি আইস্যে, মরদফোয়া উগ্গা এক ফাটি লই আইস্যে। হদে হুজুর, আঁরা বেঙ্গুরুত্তুন আইস্যি দি। না, হদে বা, অনরা হত্তুন আইস্যো? মুশকিল্লা ভাষা, হুজুরর বাড়ি তো মুশকিলি গরুগাড়া। কুতুবজোম হয় এনরে। অতু, অনরা হত্তুন আইস্যো? হদে হুজুর, আঁরা বেঙ্গুরুত্তুন আইস্যি। ওমা, এডে বেং বিয়াগ্গুন গুরা নে? বিনসে গর দে হত। ওরা মুহাক্কিক আলেম। তো কেল্লা আইস্যো? হদে হুজুর, এই ফোয়াবার 3 বছর বয়স অইয়ে। এই মাইয়াফোয়াবার জামাইয়ে ছাড়ি দিয়ে। তা আঁরা ফতোয়াল্লা আইস্যি দে হুজুর। হুজুরে হত চোক্কাড়ি থাকি, হত আল্লার অলি। হদে বা, মাইয়াফোয়ার বাফত্তু ফইসা কড়ি কেন আছে? হদে হুজুর, কোটি কোটি টিঁয়ার মানুষ। ফোয়ার বাফত্তে? হদে ইবা কোটি কোটি টিঁয়ার মানুষ। হদে নে, হদে। আচ্ছা, তুই বিয়ার সময় কেন কেন গরিবি? হদে হুজুর, 7 দিন ভর উডান গাড়া তল ফেলাই দিয়ে দে নাচাই দি। বেং ফাড়ি নাচাই দি 7 দিন ভর। তো বিয়ার হদিন আগে, হদিন ফরে? হদে হুজুর, বিয়ার আগে 3 দিন, বিয়ার ফরে 4 দিন। উদা নাচাই দি, উদা নাচাই দি, উডান গাড়া তল ফেলাই দি। হুজুরে হদে, আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? আমাত্তা বিয়ার ফরেও নাচাইয়ো নে? হদে হুজুর। হদে বিয়া তো ন অয়, তালাক হত্তুন অইবো? বিয়া তো ন অইবো, তালাক হত্তুন অইবো? তালাক অইবেল্লা বিয়া ন ফরিবো না? হদিন জেনা অইয়ে দেরি। 3 বছর, 4 বছর জেনা অইয়ে। তুই যদি কেন অইবো? হদে কেন অইবো? তোঁয়ারা খাজুর লই আইয়ো গই। আঁই সুন্দর গরি উজু কালাম বানো, আঁই নতুন গরি আকদ ফরাই দি। হারন ইউন একে অফররে বিয়া দেওয়ানো জায়েজ নাই। উগ্গুয়ার লগে জেনা গরি ফেলাইয়ে দে, অইন্য জনরে বিয়া দেওয়ানো জায়েজ নাই। আঁই ইউনরে নতুন গরি আকদ ফরাই দিম। রাজি আছো না? হদে হুজুর আছি। তো এই ফোয়া, হদে ইবারে আঁই 6 মাস গর্ভবতী ফাইতাম, তইলে এহন বতে ওয়ালাদুল ফেরাশ কইতাম, ইবা এহন বতে এই, মানি বৈধ ফোয়া কইতাম, ইবা এহন, ইবা অবৈধ সন্তান। ইন বুঝো নাই? একবারে আকদ এক্কান এক সপ্তাহ আগে দি, মসজিদত, খানাকাত, দরগাত, তারপর এক সপ্তাহ পরে এই রাইত 3টা পর্যন্ত ক্লাবত মাঝে মাইয়াফোয়া মরদফোয়া ধাক্কা খ দে, গিট্টা দি দি, অলইদ্দা ঘর, অলইদ্দা পোশাক, ফোয়া অলে মাইয়াফোয়ার পোশাক ফিন্দি, ইন্দি, ইন্দি এক্কান দে আসলি। দেখতে হডিল্লা লাগে, বিশ্রী করতে পারে। ওটা মুসলমানর ফইজ দে, মুসলমানর কাফের অলরে অনুসরণ অনুকরণ গরস। তোরাত্তুন ভালা ফোয়া হত্তুন অইবো? এতাল্লাই ভালা ফোয়ার চেহারা দেইখতা ন। ভালা ফোয়ার চেহারা আর বঅর দেইখতা ন। হ্যাঁ, ইল্লা মাশাআল্লাহ। কেউ যদি এই ফিদ্দরি সুন্দর গরি শরীয়ত মজিম আকদ দি, শরীয়ত মজিম চইল্লো, আল্লার ফজলে তোঁয়াত্তুন নেককার, পরেজগার, এন ভালা ফোয়া অইবো দে, হইলজা ঠান্ডা গরি ফেলাইবো, দেইলে চোখ জুড়াই ফেলাইবো, গুষ্টির ঐতিহ্য রক্ষা গরি ফেলাইবো। তোরা আঁরে দিলেও দঅগই, ন দিলেও নাই। এহন ইন গরিবার টাইম আর নাই, 43 বছর ওয়াজ গইল্লাম। এহন আর টাইম নাই, শরীল ন জরের। তবে শিক্ষা দি যাইদ্দে, জীবনত বিয়া শাদিরে ফবিত্র রাইক্যো, অফবিত্র ন গইজ্জো। কিছু হাসি খুশি গইত্তো মনে হইলে আকদর আগে গরি ফেলিয়ো। আকদর আগে কিছু হাসি খুশি বৈধ দিয়ে শরীয়তে। আকদর ফরে আর ন। ইন ইমাম অলে মসজিদত গম গরি হইবেন খোয়াইশ গরি। হত্তুন হদ্দে সরি যাইবো গই। সালাতুন ইয়া। ওয়াইন কি দিয়ো দে? চা দঅ না খোয়াইশ গরি। আঁরার হষ্ট নে হনো? রং চা দঅ, নয় দুধ চা দঅ, কান দঅ না। এবার আঁর ওয়াইজত আই ফিরি আই। এই মাঝে মইধ্যে ফোয়ালর যন্ত্রণা উঢিলে, আঁত্তে হতা ইয়ান হঅন ফরে দে। এই যুগর ফোয়াক্কান এডিল্যা বাঁদর। অবুক, অবুক আশ্চর্য। সালাতুন ইয়া। উস্তাদ অল এডে যারা আছে, বুঝলে ক্লাসত হনো শান্তি ফাই নি। ছঅল চরানর ডইল্যা ওই মাথা যাইলে ইন্দি উজোর গরে, এই মাথা আইলে উন্দি উজোর গরে। আগে দে খোদা, খোদা, সরিয়ে না শেষ গরি দেছ না। আগামী 31শে ডিসেম্বর যাইয়ুম গই। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে। আল্লাহ বাঁচাইয়ে। কি ফোয়া ফরাইতো? আইজকাইল্যা ফোয়া ফরাইলে মুলই ইবা বেহেস্ত যাইবো দে ন। আঁই বেহেস্ত যাইবার নিয়তে ন ফরাই, এহন দি তোরারে ফরাইদ্দে, সরকারত্তুন হত্তা টিঁয়া খাইদ্দে। আইয়ুন, আঁই কি হইর উনন। একটা ফোয়া ফন্না ন ফরে, ইস্কুলিয়া ফোয়া, মদরিচ্চা ফোয়া। মাইয়াফোয়া যিন যায়, মাদ্রাসা তক, ইস্কুল তক, ভালা লেখাফরা। রেজাল্টর মইধ্যে ইতারা মরদফোয়াত্তুন আগদি। ইনে, হনকিয়ার ঘরর মইধ্যে যদি ওয়াইফাই থাকে, ইতা চাইরোদি বই বই তো গুত্তন দে, গুত্তন দে, গুত্তন দে। এখান ডট চোখ তো খাই ফেলাইবো, খাই ফেলাইবো, গুরা খালে আঁদা অই থাইবো দে, বফোয়াই লাইত্তে বিউনুরে। চোখ খাই ফেলাইবো ইউনি। আইয়ুন আঁই কি হইর? সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শোয়াত আজান দিবার টাইম অইয়্যে, এর আগদি গরি এমন এক দল গলি গেইয়্যে দে, গোডা ঘররে নূরে আলোকিত গরি ফেলাইয়্যে। নূর চমক মারের গোডা গির্জার ভিতরে। ডাক দিয়ে, ও হুসাইন, ও হুসাইন, এবার চোখ দুনুয়া খুলি ফেলো। তুঁই মার লই গুস্সা অই আছিলা, বাফর লই গুস্সা অই আছিলা, ভাইয়র লই গুস্সা অই আছিলা, আঁর লই গুস্সা অইবা দে এডিল্যা আচরণ, না না, আঁই তোঁয়ার লই ন গরি। কারবালার মাঠত তোঁয়ার গর্দন শরীফর উদ্দি তলোয়ার চালার দে খলি বিন এজিদে, তুঁই হল্লা তুলি ফেলাইতে লাইগ্যো দে, এই যাইয়েরে আল্লাহর কাছে কান্দি দি, আল্লাহুম্মা আতিল হুসাইনা সাবরা ওয়া আজরা। আল্লাহ, তুঁই আঁর হুসাইনরে সবর গরিবার ক্ষমতা দে, ধৈর্য ধারণ গরিবার ক্ষমতা দে। এইল্যা হই হই কান্দিলাম, যেই মুহূর্তে তোঁয়ার সর মুবারক টুকরা গরি ফেলাইয়্যে, আঁই রসুলে ভাগ গরি বুকুত লই বেড়াই লইয়েরে ময়দানে কারবালাত গরি খাইলাম দে, তোঁয়ার রক্ত আঁর দাড়ি মুবারক লাল গরি ফেলাইয়্যে। হুজুরর একজন বিবি 61 হিজরির ফর ফইয্যন্ত বাঁচি আছিল, নাম অইয়্যে দে উম্মে সালামা রাদিয়াল্লাহু তাআলা আনহা। ইবা বলে ফেরেশান লাদ্দে, মহরমর 10 তারিখর দিন ফেরেশান লাদ্দে, বেশাবেশি, তো দেবালর লই এলান দিয়ে দে, এডে ঘুমাই গিয়ে। এডে খাবত দেখেদ্দে, নুরনবী বেড়া বেড়া হাঁদের, চেহারা মোবারক বালু এদ্দে মেডিয়ে মিয়ে গিয়ে, রক্ত লাল অই গিয়ে। ফুছাইল্লাম, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনর আজিয়া এই অবস্থা কা? হুজুর, অনর এই অবস্থা কা? তই হুজুরে জোয়াব দিয়ে দে, شهدت قتل الحسين آنفا। ও বিবি, এইমাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে, এইমাত্র আঁর হুসাইনরে শহীদ গইজ্জে দে। এতাল্লাই আঁই আঁর নাতির সের মোবারক লইয়েরে গইর হাই দে, এতাল্লাই আঁর চেহারা রক্ত অই লাল অই গিয়ে দে। মেশকাত শরীফর হাদিস। شهدت, আঁই উপস্থিত আছিলাম কারবালাত। ও বিবি, আঁর নাতিরে জরাই দেদ্দে তাঁই মদিনা শরীফ ন, তাঁই কারবালাত উপস্থিত আছিলাম। বড় গরি হঅ সুবহানাল্লাহ। শব্দ ইন ওয়াবি অলে ন বুঝে। মেশকাত শরীফ তো আগাগোড়া ফরে। মেশকাত শরীফ আগাগোড়া ফরে। মানাকিবে আহলে বাইতর ভিতরে হাদিস শরীফ ইবা আইন্যি, এবারত ইয়ান এডে আছে। তার নাতি, আঁই তো তোঁয়ার উয়ারে সবসময় সদা সর্বদা থাকি। নাতিরে, তা কিয়ামত ফইয্যন্ত তুঁই আঁই নবীর নবুয়তর চোগর সামনে। নাতি, ফুলসেরাত ফার গরিবে দে তোঁয়ার সর্দারি। নাতিরে, জন্নতর মাঝে তোঁয়ারার সর্দারি চলিবো। আঁই তোঁয়ারারে জন্নতর সার্টিফিকেট দি আইস্যিলাম। إن الحسن والحسين سيدا شباب أهل الجنة। বড় গরি হঅ সুবহানাল্লাহ। চোখ খুলো। আঁরে চঅ। এন হইতে ইমাম হুসাইনর চোখ মোবারক বলে খুলি ফেলিয়ে। নুরুন্নবী যে চাই লইয়ে, নবীয়ে সোয়াগ গরি গরি এনে চোখ বেরে বেরে চুম মারের দে, চোখ বেরে বেরে চুম দের দে। তই হদ্দে, বাদুরি, তুই আঁরে এত সুন্দর গরি সাজাইস কিল্লাই? তুই আঁরে এত সুন্দর গরি সাজাইয়েরে তোর গির্জার মইধ্যে রাইক্কোস দে। তুই আজিয়া আঁর নানাজান রসুল আঁরে চাইবাল্লাই আইফেলি। আঁর আম্মাজান খাতুনে জান্নাত আইস্যে। আঁর আব্বাজান মৌলা আলী শেরে খুদা আইস্যে। আঁর ভাই ইমাম হাসান আইস্যে। তই আঁইও যেত্তে তোর এডে পঞ্জতনে পাক, পঞ্জতনে পাক, তোর এই ঘরর ভিতরে যেত্তে ঢুইক্কে, তোর গির্জার নাপাক নাই, তোর গির্জা আজিয়া আল্লার ঘর মসজিদ অই গিয়ে। তোর গির্জা ইয়ান কি অই গিয়ে? মসজিদ অই গিয়ে। আর এই মসজিদর রক্ষণাবেক্ষণ তোত্তে গরন ফরিবো। আঁই তোরে কি দিতাম? আঁর তো তোরে দিবার মতো কিচ্ছু নাই। এক্কান দৌলত আছে, ইয়ান আঁই তোরে দির, ইয়ান টিয়া দি কিনি ন ফারে, ইয়ান অইলদে দৌলতে ইমান। তুই আঁর লয় জবানে জবানে ফর, আর আঁর নানাজান রসুলর নূরর মিক্কে চাই থাক, আঁর লয় ফরি দে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা ফরাই দিয়ে, বেইমানরে ইমানও দিয়ে, বেহেস্তর সার্টিফিকেট দিয়ে, নবীও দেখাই দিয়ে। সুবহানাল্লাহ। ফাদরিয়ে নবী দেইক্যে না? ফাদরিয়ে পাঞ্জাতনে পাক শরীফ দেইক্যে না? বেহেস্তর সার্টিফিকেট ফাইয়্যে না? বস, ইয়ান তো 20-50 বছইজ্জা দুনিয়া, 8 বছইজ্জা দুনিয়া। এত্তুন যনর ফরে কবরর মাঝে যেত্তে শোয়াই দিয়েরে আই ফেলাইবো। এই কারবালার মাহফিল গইজ্জে দে ইতারা, দূর দূরান্তরত্তুন আইয়েরে কারবালার মাহফিলত সেট্টা ফারি বই থাইক্যে দে ইতারা। এই কারবালার মাহফিল ইয়ান অইবাল্লাই প্যান্ডেল দিয়ে দে, মাইক দিয়ে দে, বিভিন্ন টিয়া ফইসা দি, এই ইয়ানর আবার প্রস্তুতি লইয়ে দে। ইতারা যখন মরি যায়, কবরত শোয়াই দিয়েরে আই ফেলি। বাবানে মফতুহানে মিনাল জান্নাহ, বেহেস্তত্তুন, বেহেস্তল্লাই দুইয়ান দরজা খুলি দে, ফেরেস্তা অল আইয়েরে বেহেস্তল্লাই দুইয়ান দরজা খুলি দে। এত খুশবুদার বেহেস্ত, এত সুন্দর বেহেস্ত, যার হনো তুলনা নাই। চাইবাল্লাই গিয়ে দে, পরিদর্শন গরি, আবার কবর উজু আইবার রাস্তা যেত্তে ফাইয়্যে চলি আইস্যে, আইয়েরে দেখের দে কবর ন চিনের, বেহেস্ত যেডিল্লা, কবরও বরাবর এডিল্লা। এনে আঁইয়ো দে অনে হইদ্দে, আঁর বাফর হবরর উদ্দে বট গাছ উগ্গা উডিয়েরে চিবি ধইজ্জে, আম গাছ উগ্গা উডি চিবি ধইজ্জে। আঁর বাফর হবরত বর্ষা হাইল্যা ফানি বেগ্গিন গলিয়েরে হবরত ফানির ভুতর আবুডুবু হার। কসম বিল্লাহ। তোঁয়ার বাফে দুনিয়াত থাকতে এন হাম গরি গেইয়্যে দে, সব সময় দ্বীনর ধর্মর হাম, সব সময় দান সকাতর হাম গরি গেইয়্যে দে, তোঁয়ার বাফর হবররে আল্লায় বেহেস্ত বানাই দিয়্যে। যদিও বা তুঁই উদ্দি আম গাছ দেখর, ফানি দেখর, ভিতরে ইবা বেহেস্তত বসবাস গরের। ইয়ান হাদিস শরীফ, বাবানে মাফতুহানে মিনাল জান্নাহ। বড় গরি হঅ সুবহানাল্লাহ। আর যারা ইনির ইনকার গইজ্জে, এডে দিনর মত ফইসা খরচ ন গরে, যারা ভালা হাম ন গরে, তারা মইল্যে বাবানে মাফতুহানে মিনান নার, জাহান্নামত্তুন দুইয়ান দরজা খুলি দিবো। দুঁরিয়েরে যেদ্দুর যাইবে এদ্দুর আগুন, ফিছে আইলে আগুন, সামনে ফিছে আগুন ছাড়া আর কিছু নাই। মঅতল্লাই তৈয়ার অন দরকার আছে না নাই? ওবা, মঅতল্লাই তৈয়ার অন দরকার আছে না নাই? আর এই মঅতল্লাই তৈয়ার অইলে কঠিন কৌশল আছে। আঁই যদি এহন অনত্তে এক্কানি জমিন খুঁজি, অনে দিত ফারিবা না, ফাইত্তা না? আঁই যদি 1 কোটিও টিঁয়া খুঁজি, অনে দিত ফারিবা না? কিন্তু অনে সারা জিন্দেগি ভর 10 টিঁয়া, 20 টিঁয়া, 25 টিঁয়া, 5000 টিঁয়া, 10,000 টিঁয়া, 20,000 টিঁয়া, 50,000 টিঁয়া, গদ ন লাগে ফান, হষ্ট ন অয় ফান, তোরা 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 দান গইজ্জো দে। আল্লাহ বলে হদে, ও ফেরেস্তা, এ দান গরদ্দে ইয়ান আঁই কুদরতর ডান হাতে লইর, এই চা, আঁই লইর, লঅনর ফরে তোরারে দির, তোরা নিয়েরে ইয়েনরে সামালি ফেলা, এন ভাবে বাড়াবি দি, কিয়ামতর মাঠত 10 টিঁয়ার সওয়াব ওহুদর ফাআর বরাবর, ওহুদর ফাআর বরাবর দিয়ুম দে। বড় গরি হঅ সুবহান। তাল্লাই দানি, দান গইল্যে বলে খোদার গুস্সা ফানি অই যাইবো। দান গইজ্জে মাত্তর খোদাত্তু গুস্সা ফানি। অনর খোদা গুস্সা, হালিয়া গাড়ি দি এক্সিডেন্ট গরি দিবো। অনর খোদা গুস্সা, দুশমনর গুলি দি মারি ফেলিবো। আজি যেত্তে দান গরি ফেলাইয়্যো, ইবা 2 টিঁয়া, 2 টিঁয়া। আল্লার গুস্সা ফানি গিয়ে। এতল্লা আঁর মুর্শিদে করিম হুজুর আল্লামা সৈয়দ মোহাম্মদ তৈয়ব শাহ হুজুর, তাহের শাহ হুজুর কেবলা, আঁরারে ঘরে ঘরে, ঘরে ঘরে দান বাক্স দি, ফজরত বাইরে তো 2 টিঁয়া দি, বেশি একবারে হম ফাইল্লেও 2 টিঁয়া দি, এক মাস বাদে খুইল্লে ওরে 1000, 1500, 2000 অইবো। কি সুন্দর এক্কান দান। আচ্ছা, গরু তোয়াইতাম ন, মইষ তোয়াইতাম ন। এই এলাকার মানুষর খবর ফাই দি, এই এলাকার মানুষ এই মাহফিলানরে এত বেশি ভালোবাসে দে, ইতারা যে যেদ্দুর ফারে এদ্দুর টিঁয়া ফইসা দিয়েরে এই মাহফিলান গরে, তারাত্তু 2-4 লক্ষ টিঁয়া শর্ট অই যাগই। প্যান্ডেলর লাই, মাইকর লাই, মুলুইর খরচর লাই, এই হিসাবে কিছুটা আগ্গুই যাইবার লাই আঁই এক্কানা গরি আট্টাইন্নুম দে। এই পেয়ারা রসুলে চাইর অইয়্যে, ইমাম হুসাইনে চাইর অইয়্যে, এই আওলাদে রসুল অলে চাইর অইয়্যে, ফোয়ার আতত কেলা দিলে বুড়ার মন ফায়, নবী বেশি খুশি অয় মাহফিল ইয়ান গইল্যে। বড় গরি হঅ সুবহানাল্লাহ। আর এই কারবালার মাহফিলে মানুষর অন্তররে যেডিলে ঘামাইত্তারে, কারবালার মাহফিলে মানুষর চোগর ফানি যেভাবে ফালাইত্তারে, দুনিয়াত হনো ওয়াইজে ন ফারে। সুবহানাল্লাহ হঅ। ইমাম হুসাইনর প্রেমত আঁরা যদি হুসাইনি বুলি মনে গরো, হুসাইনর লাই বেহেস্তত যাইতে চঅ, হুসাইনর লাই ফুলসিরাত ফার অইতে চঅ, তইলে আঁই দাবি গইজ্জুম দে, এই প্যান্ডেল, মাইক, আগামী বছরর প্রস্তুতির লাই আঁরে 50,000 টিঁয়া বেগ্গুনর আগদি, হনিকিয়ে যদি তৈয়ার থাকন, আত তোলো, আঁই অন্তরত্তুন নারায়ে তকবির হইয়ুম, এই হাজার মানুষ বেগ্গুনে আমিন হইলে আঁর খোদা দোয়া কবুল গরি ফেলাইবো। মাশাআল্লাহ, মাশাআল্লাহ।